그렇지 그렇지 그렇지. 한번 잘라 그래갖고. 잘하지? 그래 이제 나 출근하고 나면 이거 다 잘라놔. 야, 나 알바비 줄게. 별로 필요 없는 것 같은데. 어? 한기 돈이 별로 필요 없는 것 같은데. 진짜? 원카드 써서 그런가? 그런 거 다 통지시켜야지. 하루에 용돈을 있잖아 1,000원씩 줘야 돼요. 그래, 맞아. 옛날에 누나 봐. 언제나. 누나가 알면 누나 하는 말 나 때는 어? 맞지? 누나가 맨날 그러잖아, 라떼는 라떼는.